ఓకే, ఇది కొరవంగి గ్రామం మెట్టగూడ ప్రాంతంలో కొంతమంది విశ్వాసులు ఉంటూ ఉన్నారు. అక్కడ చర్చు కట్టడానికి పెంకులు తీసుకెళ్తూ ఉన్నారు. మీరు చూస్తున్నట్లుగా కావుళ్ళ మీద అదేవిధంగా గుర్రాల మీద పెంకులు తీసుకెళ్తూ ఉన్నారు. వీళ్ళందరూ కూడా ఎంతో కష్టపడి చర్చు మట్టితో కట్టుకున్నారు. మీద పెంకులతో పైకొప్పును వేసుకోవడానికి ఈ ఘాటి మీద మోసుకెళ్ళడం చాలా కష్టం కాబట్టి గుర్రాల మీద ఈ విధంగా పెంకులు తీసుకెళ్తూ ఉన్నారు. వీళ్ళు బొడ్డగొందు మెట్టగూడ గ్రామస్తులు. ఇక్కడ మధ్యలో ఉన్నటువంటి ఈ బ్లూ షర్ట్ పాస్టర్ గారు, ఈయన ఒకప్పుడు పాల్గొని వ్యక్తి, దేవుడు బాగు చేశాడు. వీళ్ళందరూ కూడా ప్రయాణం వెళ్తూ ఉన్నారు. నిజంగా దేవుని మందిరం కట్టడం చాలా ఆశీర్వాదకరం, ఎంతో దేవునికి ఇష్టమైంది. దేవుని రాజ్య వ్యాప్తి కోసం, ఆత్మల సంపాదన కోసం